절대 잊을 리가 없는 너무나도 익숙한 검이었다. 원신 내다여 스스로 내린 신검의 제물이 되어라! 괜찮습니다. 괜찮아요, 에다님. 바닥에 떨어져 붉게 물들어가는 새하얀 날개. 그것을 보며 나는 아주 오래된 기억을 떠올렸다. 하려고 하는 거니? 드넓은 설원에서 나는 언제나 외톨이였다. 전쟁의 여신 노르헤아와 인간 영웅 지크, 위대한 이들의 자식으로 태어나 모두의 축복 속에서 나는 부족함 없이 살 수 있었다. 하지만 아버지는 영웅으로서 책임을 다하기 위해 자주 자리를 비우셨고, 몸이 약했던 어머니는 상냥하셨지만 항상 누워만 계셨다. 언니인 프렐레아는 항상 숲의 존재들과 어울렸다. 나는 고독함 속에서 홀로 성장했다. 그것이 여신의 숙명이라는 것을 깨닫는 데는 그리 오랜 시간이 걸리지 않았다. 저쪽을 보렴. 저 서론 아래에는 오랜 전쟁의 상처가 아직 남아있단다. 저 새하얀 눈은 바로 아픔을 덮어주는 새살이란다. 그러니 걱정 말거라. 네가 힘들 때가 되면 언제나 눈처럼 새하얀 희망이 너를 상냥하게 감싸 안아줄 테니. 에다님, 왜 울고 계십니까? 울지 않았어. 그렇군요. 아무도 날 상대해 주지 않아. 외로우십니까? 하지만 지금은 제가 있습니다. 아버지의 말씀대로 나를 감싸주는 날개는 새하얀 흰색이었다. 그러나 아버지에게서 물려받은 익숙한 검이 새하얗던 모든 것을 잔혹한 핏빛으로 물들여갔다.